ở tam tiết cẩm ai bậc phật khó côn bậc bốn ở đây xây nè ở đây mụ xa tam nam năng cẩm ai nị dây phu kê sổ ra tam cẩm ai phật thì em khó năng bậc tam bán nam năng bậc cài nhiệt nhộn chẳng ạ hãy bậc tam bậc bán ạt bậc cài thế hãy cùng chào lúc á miền côn chào qua chào lúc chẳng ăn mày nhộn ao cho xong sao lúc mà đang ao sao mà mày mái cảm toàn là xong sắt đôi hiền slow thoải mà đá xong sao lấy ba cài mà tao bảo lột vật năng ao sao mà cài chẳng hề tao bật tô lột mà nhiệt nhau mà bị dương năng tao xong sao không vô sao mà không lột phải ăn tam tận na ai dương vô vô mà ăn tam tận na thầy chẳng đó đọc không bẹ sờ mục dẹ đạ côn xong sao hơi bẩm bẹ mục dẹ đạ côn bẹ mục dẹ đạ nhẹ chuyện hàng anh chẳng tới vừa miên tay nhá ạt phóng chưa tám cừu pet ở chân nằm màu phải nhé hay nhôm đã à lâu ạt chẳng man phải ăn mê vì chư thôn đai xong đập ở xong phẩm bay mà qua là xong đập mà tam tâm nào năng nhiệt nhóm năng hai nhiệt nhóm đã ảo sót nè bẻ thô năng ảo sót hay mến miên đã còn năng nghe cứ bẻ rất là nạc trái nếp ông priệp thiếp miên chả ra nửa tiết còn là thạc bở tê đập bở đất nạc trái miên bê là tê hình ông mùi tiết nhiệt nhôm ní cứ bởi chạy phải hợp nhiệt nhôm chăng sở nọc ôi chăm á nhiệt nhôm đó tử vinh chào xu dây lộp tê vị ấy đột tê vị thân nam pét tê cú pét ai phải vô kê ba nế thân nam pét cú pét bởi ông cứ chỉ cú ná bởi bột ai bởi thó cứ chía ảo sọt đòm miên đầm lây hay xạ sật tiệt bởi thó thay ná nhiệt nhôm mình ai cho đó tinh ba nê thó bởi thân nam pét thò mà đa dường rốt tinh ban tại thó mình ai tinh ban nè nhiệt nhôm đa tinh này na có ạt ban đây thó đôi nhiệt nhôm sẽ đạp thó chăng ạ chẳng nhiệt nhôm mà tinh thó à thơ má cầm đăng lụ thó nhiệt nhôm mày cả bà lụ rồi ngay lụ tam mông tam vật chú ấy chôn mông chỗ lấy ở hỏi nâng nào để nhiệt nhôm chẳng tinh lụ mày cả tiệt à lâu kết mờ tôi nhiệt nhôm nâng nẹ để chẳng bàn thó mình bạch tinh thế tìm đầm bay dọc thó đòi mân ở lôi thế nhé nhiệt nhôm mờ vô lẽ vô lúc có một chú bê vô lưng một ở nhâm bàn về miên sửa đây xua sửa đây ờ ở nhâm rô sửa này nè nhôm là ngay chẳng thế là thamà phải chạy đẹp nhiệt nhôm ta chỉ vật dương miên tích nha ốp bẩn ấy tế chỉ vì tầm mắt của mày dốt quá nè chỉ vật miền tịch nè cà nà sẽ cái đây slap chôn một đào hời dương nè phây rô ai tì bẩn à lâu bê slap mau nhôm phây bàn ai tì bẩn khám yên ai lai chỉ tì bẩn nè nhiệt nhôm nhôm khom prang tăng bì nhôm cạt mọc mà đào bê năng ạ nhôm dừng khâm vào bàn ai tì bẩn bàn lan là o nhôm mà tì bẩn bê slap tử bàn sai co bàn cổ văn nhiệt nhôm khâm xóm nâng mà tì bẩn thả ọt thế bàn côn sổm nọp chật bò nhiệt nhôm tì bẩn bê slap nâng với ọt đôi khía nè nhiệt nhôm à lâu bê slap ai chỉ tì bẩn bà đăng hai nhiệt nhôm mà bà đăng thà bà bút bà thoa bà sang bôn của xa chỉ tì bẩn hai hay cho mà nè mày có ọt sâu à bơ nhiệt nhôm đó chết chỗ cho nam nữ chết đây hay ở dụ mà này bà chỗ cho nam hay chỗ hà phẩm buồn hay chẳng còn mà nhầm bê hà phẩm buồn đấy nữa nè nè khá kết bìa lâu tao ạ vô mà nó có miền cả tệ pì sở mai dương ở lâu nó nhiệt nhôm chỗ cho nam ở đó miền cả tệ pì still still kì sở bài chật ai cha cha của bà chật cha ban đây và bà chất cà pì môn hàm bay chứ ạ bà chô cho nà mấy hàm bồn hay sợ bài chết tiệt đây nó ngay ở dụ cà hôm nay sợ bài chết đâu đó nhôm ở dụ chất sắp chô cho nà mọt đó nhôm chất mùi hay chất mùi không ban xàm tiệt đấy ạ đắng ấy nữa đắng ấy mà còn đắng đây tại still cái kết mùi tiệt cái kết là anh chô cho nà nâng tập bạc sao vọt nà chứ sợ bài vậy chỗ cho năm nó tự chè tự đại là na giật bay nữa chỗ cho năm tự phật tiền là na ấy ngày cho năm tàu ấy phật tiền hà nội cho năm đi phật tiền hà nội đong bẹp giật bay à cái kết khó khó vì dương nó nhiệt nhộn bàn tay xong cổng play thả chỗ cho năm đi địa thả chỗ mình đã kể thái chênh cho năm mê chẳng át nhiệt nhộn đại cái đó ở lâu đi bị thi bon chênh cho năm mà đó lại bị ọt đại thành chẳng nè cho ơn để chỗ cho năm
ไอ้คลาโคจ้ะโจชนามอันโจนอตหาคุดนังแดนบักหามวยจ้ะโจชนามมันใช้โจลงเกออัดโจลกันเอาตหามวยตะปูในน้ากันเอาตหามวยจัดซับตะปูในน้ากันเอาจัดมวยอาตมาการมุ่นสะอาดเชียงดังเทียดอ๋อบ่าเราต้องไปจ่ายจังดันนะโอ้กะบับปรำไอ้ใจหนึ่งเออบ่าเราไปจ่ายน้องไอ้เงียบโยมอ่ะการเราไปขมิ้นโยมได้สังคมปีสังจังไปจ่ายนะโอ้ยกะไอ้เนี่ยขมมสะอาดโอ้ยสะอาดขยมไอ้ด่าเราต้องเกิดดังได้สะอาดเนี่ยเราหนึ่งแต่ชะลอไปเจาะสะอาดเราเมื่อบ่มเจ้ายมไปเนี่ยพุ่มเราเจ้าก็คลายยีนะไอ้บ่เจ้าตอนนั้นปิ้งตอนนั้นชงายชงายไอ้มาเล่นยีเนี่ยใบมาชนามไอ้ต้องมาดอลโอ้เจ้ายีมาให้เจ้าโปจะแก่พลับโปเต้าสายชงายได้เจ้ามันรู้เจ้ายุ่มอ่ะวิสมาในยีแมนยีวิ่งในโยสมาใบสายมาโปน่ะยื่นแบบกระเป๋าไปแมนโดยการมากับมัมใบน่ะโยมเนาะน่ะโยมเนาะจังอัดกันนาได้สู้ไว้มันกันนาได้นั่งไงนี่ไอ้เงียบโยมปิจานะน่ะเงียบโยมอัดเมียนไอตีปังไงเนี่ยโยมอะไรโยมปังก่อนตุตีฮะตีนั่งแม่นอนมาโยมสาบก่อนโยมไอ้เนี่ยตันสตาร์บอยบานสั้นนะตุตีฮะได้โยมสไลน์ก่อนนะเมียนไอกราวปีก่อนขยมเตะมาชีวิตนี่ขยมเอ้ยสไลน์ก่อนขยมนุ่มมาฮะสไลน์ตันได้สู้สลับก่อนเตาจมูกยังอาเตะโตนนั่งตะเกียงทานจังแน่ขยมสไลน์นะมาเอ้ยมาเอาเอ้ยเอาขยมเมียนสไลน์นะนาเชียงมาเชียงเอาเตะตัวเกียงเมียนสองซาโลดเปลี่ยนงอปกับเมียนน่ะจำแบบเกมสไลน์มาสไลน์เอากันนะสองซาซักศพจัดตะจอลมาเอือเพื่อนเนี่ยแต่ลือจังไงอะลือนั่งควายกลางเอาเกมันโลดเปลี่ยนเนี่ยเกิดเท่าขณีเต้าเกิดสไลน์ขณีเต้ามาเอ้ยมาขยมสไลน์มาเอาเอ้ยเอาขยมสไลน์เอาขณะเกถือเนี่ยบาดออกปีไข่ใบไข่ให้มาเอาใบเกสลายให้บ่มเชื่อเกสลายม้อมอ่ะไงนั่งอ่ะบ่เส้นอ่ะแล้วเราถือมาได้นะบ่เกด่าชมูออยมูเตี้ยเกลัยสลายไงชมูไอ้ขมาอ้อยบ่เกถ้าแล้วมาเกทายชมูมูเตี้ยขมาอ้อยมาเกสลายเตี้ยเด้เนี่ยนะได้เอาขมาอ้อยมาเตี้ยจามาสลายต่อจังมาเราเลือกเตี้ยงเกี่ยวพื้นสบอลแล้วนั่งจังไงจังอาจจังอาจมันกันนาได้สู่จังไงนั่งไงเออการมุ่นไม้ไม้เอ้ยไม้ขยมสลายไม้นะไม้เอาเอ้ยเอาขยมสลายนะกรอนแต่ไทยชูออยมวยติดขมาอีกไม้ขมาอีกเอาเล่นสลายบาดเหยียดเดี๋ยวเมียนแต่คลายทั่วห้าวจ้าเนี่ยไอจ้าปวดเกาต้องเฉินชมติ๊กนะสีมานั่งไงตำซัวตัดได้เกาต้องไม้เรือไอขมาอีกไม้นะแต่จองโดยหลับจุกเกียนเหยียดเดี๋ยวมือปวดแต่งปีใบจุ่มไม่เหมือนสกจัดเลยได้ตมาแต่ไส้สกจัดโยดอลเตียจ้าอาจารย์ปวดไทม์เตียจ้าโดยมันต่ำนองซะปวดไทม์เตียหมดจับโอจับโอเจ็บปรังอาจารย์เนาะเธอไม่เกี่ยวยืนปวดได้นะโลจ้าเจ็บปวดต้องเชื่อทมาเนี่ยหมดจับโอจับโอเมียนนามาสดับยืนไอ้เชียงสักกว่ากามรวมก็ได้ต้องนะโลจ้าเนาะนั่งไงปวดเอาแต่จะดามจุ่มต้องเอาแต่กี่แผลช่างให้อันนัดช่างไม้เนาะมีแต่จีไอ้นะมีนพเนจไอ้นะมีนมอดไอ้นะให้บอดมีนซ้อมไปกี่ปรังมาเลยนะโยมนะนะนังไงไอ้กึดเงียบโยมกึดกลัวไอ้โกนคละมาเอาสมเถื่อบอนมาเอ้ยโกนเอ้ยเอาจังเถื่อบอนไปใจบุญมาจังเถื่อบอนกัดติโยโกนกาลบันเถื่อมาเอากรมอาลไม้ตอนหัวซีเมียนได้ไหมจำเมียนจำเฟอร์จำชนามเขยจำเมียนจำเฟอร์ชนามเขยยังท่าเทียดกี่ต้นแบบยังเทียดตอนหัวซีเมียนได้ไหมจำชนามเขยจำเฟอร์ต่อไปซับซูเกเทียดจำชนามเขยจำเฟอร์ต่อไม้ได้จอลมัดสลับบัดเราจะจังมาเกาสดไอสดายดังจังเฟอร์ไปใจบูนในไม้ตั้งนารัวเฮยคลาสกี่สดายเขยจังนั่นเหยียดโยมจากการเรารู้นั่งไม่เคลียนปอมไม่เคลียนเสาไม่ไม่เคลียนทุเรนไม่เคลียนไอ้นั่งได้กดโกงกวาดอัดโกนคละมันแต่งได้เอาไอ้พังให้ผมอัดกวาดติดแล้วจามือโจชนามนั่งดังไงโจชนามอ่ะเราเจ็ดดาตีตกอ่ะหายเด้อนะเย็ดเนาะ
จชนามนั่งกิดาเรียนตีปามุกเตะจังอัดยมโอ้ดักตังปิพลายปอมสาวเมาทุเรนมะคดเซดาหมักปรีหมักปรังตึกโกรยตึกดอกกูเออใส่เทียดอาคังนี่ตึกดอกกูอาคังนี่บีเย่จังอันนะยมจังอันเนาะให้ไม่ผ่องดักตีปดานั่งเมาให้ไม่สู้ได้ตาเนียงนั่งจอมเมานั่งเนียงซอยพลายปอมยืดโยมมาเตะเนียงมาซอยบีเย่ยืดโยมมาเตะแล้วยังเมื่อเปลนั่งเปลแต่จอมเมานั่งเตียนาก็ออยทุกบันนะอ้าวตีปดาเอ้ยมามาซอยพลายป้อมเตะขย่มนะตีปดาแล้วบะเสียงเกิดแต่ตีปดาชื่อตอนนั่งมวยอ่ะถ้าเตะให้น้องก็ออยทุกได้มาตีปดาซอยสามมังหุดโปรยตอนน้องเตียนตอนบานหัดนี่ติ๋งเหรอถ้าเตะให้น้องก็ออยทุกบันเตะอ้าวตีปดามาโกจุลแหละตีปดาเมาเตะนี่เตียอคลาเดอตีปดาเมาซอยบีเย่มาเตะนี่เตียหมอนบานตอนถมเถ้าจะบังล็อกตีปดาตั้งจอมเมาเหยียดโยมอ่ะจังไงโยนเลยจังติดขาดเอาใส่เอาจำสตาร์ติดเทียดก็มาคังติดแทนยีพังพังแต่โลกคังอัดเลยให้ธรรมะทัศน์ใดเงียบย่อมอัดใดเตะนะจังอัดติดสนาเผยแต่ตูมีนเปลี่ยนแต่ดาวจังอัดจังเตะนะติดขับพังพังธรรมะใดเอาอัดเลยสตาร์ประดับโยรองไงยีพังพังจังอัดยีจังบ่อัดใจปั้มบ่อใจปั้มบ่อัดใจท่อต่อพังพังจังเราเงียบย่อมสังเกตมือบาโกนคลาดักปอมดักสาวเมาดักพลายมีนตึกโกรยตึกดอกโกสับกรุบไอ้ไม้นี่เลยตึกหมอดจังงอบมั้งกี่ยัวพลายปอมมากะโลเลยตึกหมอดก็โกน่าโกนายยัวพลายปอมตอนนั้นนั่งโกนไม้เพลย์จะนั่งไอ้โจชนำมั้งยกดักตีปะดานะไหมโจชนำทำไมเนี่ยกี่ดักตีปะดานจังรอชนำสู้ด้วยชาวจ่าจะนั่งไงดำสู้กี่สไลด์ไอ้ดังประเทศนั่นอยู่กะสู้กี่ซ้อนนะตอนเราเปย์ไล่ด่าเนี่ยไม่เอามาได้บานใส่เงียบอยู่มาได้บานพลายชื่อมาได้บานใส่สอบครบถ้าเราด่าไอ้ตีด่าด่ามาสะอาดมาเป็นชัดให้กึศตีด่ามาซอยมาเยอะไงเมื่อต่อเราสู้เงียบอยู่เหมือนกึศตีด่ามาซอยยัยให้มาสั่งยตีด่าซอยใบไงสไบมือโดนสไบมือแดนมันเคยอ่ะให้คลากระไรตีด่าหัดใส่ทุกไม่ก็ดังแดนงอบตัวมือก็แต่ตีปดาหัดใส่ถูกมันแม่นตีปดาหัดใส่ถูกได้เงียบโยมให้ก็มันแม่นตีปดามาใส่บ่เงียบโยมได้เงียบโยมเถอะกี่ห้าวแต่เปียลีเงียบโยมเตะเวะเปียลีกู้ทวายจมพุทธตีปดาทวายดอยก้นดอยท้อทวายดอยเครื่องสกัดเรื่องแต่ตีปดาใส่อาเตแต่เงียบโยมเราดังพระสมาสามพุทธเอาเนียมบ่ตีปดามุติห้าวแต่ปปเปียตีวีเงียบโยมได้เลือดนะหลวงจ่าได้เลือดปปเปียตีวีปกเปะนั่งแปลมาขังตามเตวีนั่งตีปะแน่โลกดาวน่ะนะนิยมนั่งบอกดาวน่ะนะจะเห็นเดี๋ยวลูกดาวน่ะนะมือชลาเลยมือมือจ้าสุโลจ้าอัดดังไงหยาบหายขยมอัดดังพองก็แต่ไม่เต้เนาะต้องสมได้เช่นเห็นเดี๋ยวมาอบโพไปเจเตปรมมีปกเปะเตวีปกปีจริยาอาหุในยาเตจักตัวใบจิตเตบานได้ท่าชมูแต่งไล่บุญยางได้ต้องได้อ้อยมีดาใบดาตีมวยร่มบ่โกนจังอ่ะเนี่ยโยมตีปีครูอาจารย์บ่โกนขังดาวมั้งตีใบตีปลาบ่โกนตีบุญอาหุนายยะบ่โกนบ่โกนดังครูไอ้เหนือพอไงนั่งร่มบ่โกนดังเหนือดังอ่ะมุนน่ะตอนดังไงอ๋อธรรมะมันตอนเมียนโกนมั้งธรรมะดังเนี่ยโยมเมียนโกนไอ้นั่งจังบานได้ดับปปเปะเตวีเตปดาขังดามบะโกนโยมนั่งนะเตปดาขังดามเนี่ยปดามเดือดซาบตรีบตราคือเตปดาเตะเตปดานั่งดักสไบจุ่ยซาขอบเหลวจังอ่ะดักพลายปอมมุกติดเหลวเมียนซาลมาขอบเหลวจังไงดักตะโกรยมั้งดักโกจุลมั้งดักตะดักโกมั้งบ่มมัดซาลกับปองเหลวไอ้เตปดาสรุลทวายมาลังให้มันปรังอ่ะเตปดาแก้วอ่ะเตปดาขนมเตี้ยกูปูกุกรีกุกรูเมียนมาในหอบซาจังไงโยมจังไงแม่ดัดเอาเงียบโยมฉบใส่นี่นะใส่เต้าปันแตกใส่เตปดาขนมพังให้ใส่เตปดาแก้วพังกี่มือกี่มามือเยื่อกี่แม่มามือเยื่อมามือได้เอ๊ะเตี้ยนี่ดัดจะเอานั่นเนาะกี่ดักจะได้เนี่ยเถ้าจัดไอ้ตีปดาฉน้ำทำไมแม่นจังไงเนี่ยโยมกี่ท่านเนี่ยนะดังคนเมียนาใบดากี่เมื่อกี่ดังอ่ะ
เตียนั่งดังคนอัดมาได้เองหลังมีดาวีดาคีดาวอย่างเต้เตมดาคลาตุฮีกาเพียกอัดมีดาวีซะเนี่ยมาเดียงเอ้ยผมอัดใบไม้เบื่อรอไงน้องอีบอัดใบรอไงได้เองหลังมอมเองเป็นไม้พร้อมนั่งกีบอัดไม้เมาหมดชนะบ้านไงนั่งมาไงจังไงเหี้ยเนี่ยอันจัดได้มุกชูอ่ะติดท้ายติดคนแรงเอาแสนแสนเงียบย่อมแสนไปนี่ยังแสนหาทาเตเวะเปรี้ยนะเงียบย่อมทวายตีปะแต่ทวายตีปะปีจ่าลูกท่าจังเอาตีปะเด็กสาตัวแต่ยืงเด็กสาคลุนไอจีมมนสันจะปอบเปรี้ยเตเวียนั่งใจเด็กสาหนึ่งตีปะไม่ตีปะเอานั่งเด็กสายืงตั้งวินาเมาเงียบย่อมตั้งปีขนมเตยมาป้าตั้งขนมเตยมาเมียนเตยเมียนปนเตยปลาดาซาเตี้ยเลยกรอนบ้าจึงเตยปลาแข็งนะเตยปลาแข็งมาชนะมาดาซาแต่มาดองไงจังไงเหยียดโยมเด้อตีเต่าเนียงเกะระในมาดองตีเต่าเนียงโกเรียเกะเตวีมาดองตีเต่าเนียงตงซาเตวีมาดองมาชนะมาดองเตยปลาไหมเรียซาตั้งขนมเตยระโหดเจงจะเตยมาจังเรศาเฉินไหนโยมไหมนายโยมเนาะจะกิมนักเคยใส่เอาพ้องเนาะกิมแบบอัดยืงเหรอยืงไงเนี่ยเจ้าชูชนามหายอับพลายปอมอับพลายสว่าลุยเบาสัตว์ตะเก้าบางโยมเอายืงหอบไปนั่งไงตะโกรตะไอดำสูรังกิมแมนบานเอายืงเตี้ยเมื่อกี้ใส่ดังชูชนามจันกันลองเมานั่งอ้อยจะอ้อทุกบานอ้อทุกอาโยหกลุนอาได้แล้วยืงบานใส่อัดแต่ต้องอ้อนั่งยืงนั่งให้ยืงตัวบีเจงเก้ขมิ้นบีเจงเก้เต้เหยียดโยมจังอาตมาไปเจียเหยียดโยมนะโจชนามนี้มันแมนสำรับสบายเต้กาโจชนามคือเฉียดไงมุ้ยได้ยืงกลัวนั่งสังเวยตัดสลดถักอายุระบอกขยมการล้างเตียดให้จอกยมนาเอ้ยการบาดสลับเนาะการมาชนามเติมมาชนามเตี้ยได้จังกูหนึ่งรูดอะไรนั่นเหยียดเนาะบาอ่อโลกเนาะเมงจูชนามสบายเตียงพลิกกันเตียงปาดมาเศร้าอ่อเตียงกับวอลกใส่กอคลักปาดแมนเต้นนะปาดปลอมโยกใส่กอปาดปลอมโยกกับวอลคลาเจียตึกจีมอโต้เลื่อนเจียจอมมุกเติมบาอ่อมอโต้ขอบเพลาเติมสระบานเนี่ยบ้านนั่นเนาะไปรู้ได้รู้ฮะเนาะไปรู้ฮะเนาะจังเหรอนั่งไงจังเงียบโยมเนาะจังบ้านในตาอ่ะเรานี่มันตอนดาวเต้บอลไปใจบุญนังปุ๊กสดาจะได้กุนเต้โจชนามถือไอ้ไปอับอาหารเต้าจังให้เงียบโยมต่างอ่ะยืนสลบศิษย์ใครมาขนมปังฮะตะเกียร์ธาแดดมาเลิกลาอุปนิยเตชีวิตมาปมายงเจรุปนิตาสะเนี่ยรูปนังไอ้วิจิรีเอตังแพยังแม่ระเนปีขมานาสิกขได้สลับจิตหมดดาวยึงเพ่งเพ่ยโรคเอาไว้เชียตีปังบานเปรย์ยึงจิตสลับปัญญานิกะยิราทะสกขาวหานิมีนแต่บนเตกือจิตตีปังระบายึงบานบนนี้ไอ้ไต่น้อมสิกขได้สกหมดเอาเนียดโยมมีนไอ้กราวปีบนช่วยเตเนียดโยมเออสลับเต้าดาวเต้าแต่ไอ้เต้าจีมวยหนังบอนเต้าจีมวยหนังบาปกระด้างปีนั้นมันมีนเอาไว้จุนเหยียดโยมเถอะให้ยืนกรมท้ายชนะชนะนั้นกรมสมัยเต้ารู้บ้านโหดดอมมาโรยชนะมีนนะอดบานสหายเหยียดโยมเนาะมีนบานเถอะตีบ่มพอดใบยืนนี่เยอะสัวสนับนะเหยียดโยมมันเอายืนก่อการลางวะดอยอ่ะสอก่อจำเออนะกัดสสีก่อกะกะกอบอมวยติดกอบกอติดจังอดกะกะกอบมีไอ้ฮู้ฮะปานดังเหยียดโยมฮู้อัดฮู้ซอกอซอกะมันน่ะเซกอกะท้ายดอเปิ้ปิ้งกะลอกะมมหมอกได้ปุ้นกะดอออปีกะกอบอันนั้นกอบจอบไว้มีไอ้ติดเอวางบาดจอบอ่ะเตออันนั้นไงนะเหยียดโยมมีไอ้รุจปีนังเตจะบ่อัดมีไอ้รุจปีนังกูนั่นខ្ញុំធ្វើយ៉ាងម៉េចទៅអេเนาะเธออย่างไม่ตึงจ้ะจะบัดขยมสลัดเธอบนกรมเธอใส่กรมเธอให้จะขยมปึงไอ้จ้ะฮะปึงไอ้จ้ะเคลียนไอ้ปึงไงเนี่ยโยมนะจังเตมันบานเอาเวงปุสดาเตก่อนเอาไปเชะปนังนะเนี่ยโยมนะให้ไปใจบุญนังปุสดาน้อง
nhẹ nhom chạy à hay phải chạy buôn phải chạy buôn miền ấy nhẹ nhom mới chạy một tàu xuồng thì sẵn chạm chọc thở nè nhẹ ta tam bài chạy kẻ xuồng dây dây bảo ở đằng rừng kia phải chạy buôn miền ấy khá phải chạy miền buôn đấy nè mấy nhỉ phải chạy nó phải ở đằng buôn này à chạy buôn miền ấy khá ấy khá xong chạy một nè lục dây ơi phải chạy buôn miền ấy tớ nọ tìm môi ấy tìm muối chọc chọc bài rồi nhé căn bột sạc sna dư với chạy buôn nát đằng chạy buôn miền mạn mà nuôi dưỡng sạc ngay tiền bạc sạc tiền bạc xăng tiền khởi nghiệp viên tiền ở lơ bị phục lộc đang ập phải chạy buôn đang ruột cá thế này nhở tìm muối ý tật đầy lượng chờ phải chạy buôn tật đầy lượng chờ bờ chạy hết nở chạy hết nở là ngay chạy bốn anh nhiệt dòng tìm mối chây và đạn phải chạy chẳng hạn đợt hai chẳng hạn ô anh đang mệt chắc cầm toàn tài chẳng hạn ô với thạp bè chứ nhẹ bè liếp bờ chẳng tên á tìm mối chây và đạn phải chạy tìm pí ấy bạn là ba tìm bảy bà đẹp chẳng tìm bay xảy ra sở nẹ tờ tìm bốn kỳ liên ở phê sẽ chia chẳng màn trẻ mà ngay ấp trẻ tỏ kỳ bằng hát trẻ chẳng ngay phải cháy năng buôn năng phải cháy năng nè tờ à lớp bước sẽ đàm bờ chọc xây kìm bờ chọc ấy khá làm bờ chọc tạ buôn đằng phóng một bờ lịch con xu được chào chẳng là ngay bật đắng men môn lộ anh một tê thử ấy chẳng nghe nhau nó không bơ chọc mấy nhiệt nhôm đấy thăm mà sang cái ní thiệt tô cật thá vị phèn bọc cả la bài nhát cật thá vật thố diện mà cắt mà hà vật thà không bơ lót nâng cái hào tháp không bơ chọc để dương thơ tam lùm non để ra sầm ma sam put dột thô nâng không bơ kèm pí tâu sầm đài pro put thầm việt đa bóng là than ta vật tăng ยกประหาปิดทอมผมเปิลกับปีนั่งตัวสมได้โทรเปล่าบานยังเพิ่มเปิลจับให้ดักบนหายนั่งเหยียดโยมอัดดังตีดดังให้ปันนังเนาะนางให้กันนาดังให้ได้ก้นกันนาจะบาให้ได้ก้นจะบาจ้าจำโทรไอ้โยมจำคลังไอ้จำอ้อให้จำมองจำอ้อหมอนะเมียนซ้อนเลยจำอ้อลิงจะมองขยมยังไงตอทออาเจตเพลจเจปติเจตจำตัวปตีเนี่ยมาสดามอาก็ซอลกามตีเนี่ยมาช่วยจังอ๋อจังเฮียนกันแน่มาลูกทายจังไงจำมากันแน่แต่นั่งให้เหยียดโยมนะจับทอให้สมแบบเชียร์ใส่เจ็ดมาเมาได้เหยียดโยมบานหาสปีนาตีนะให้สมนาบเชียร์ใส่ยมปีลมจ้ากลมจ้ากรุบปองเหยียดโยมซาถุสับบรอต่างอ๋อเนี่ยสดับทอใครลมเบียนจำนวนคลาคาดปุ่มซอมกอดตึกปฏิตึกเจ็ดเหยียดโยมต่างอ๋อได้ปีสมใดยัตถาธิบายบริยายบทเวะในประทอสมบัติเชื้อไรอภัยโตดาวิสกรัยอนุครัวดาวขยมประกาศนาธรรมพิบได้เจเนสสมได้ประทอในพองมายางเทียดเจตีปิจาวประทอสมประเกณบอลกศลจมพวกกาณากรุปอองชุนบอลกศลเหยียดโยมประสไรต่างอ๋อแจงนาวตีนิกรัยแจงสดับตามประหดชูกรัยสมบานบอลบานกศลบานปัญญานังมีนสมาตเถจูบบกโกลเจียสมาตเถตีบมพอดในเชียนตานอาสเวทอดาลในแปลนเปียนกรุบกรุบแต่องกรุบกรุบคณีสมแอนโมแต่นีสมแอนโมแต่นีบอนสมแอนโมแต่นีแม่พอลแอนโมแต่นีอย่างสังเกตเป็นสมาตทอดเทศนาสันมาตจับปัญหาเองเอวังโกนเอ้ยกาลมาได้ในอีกเมงนั่งเอาปกอายแซนเวตันีคำปรังจิงจำโกนปมเงียไอเล่าคลายเจียมนุษย์อันในจัดจองเรียนโสดในทออาเรศซาสัลพรัมสัลพรัมใบจวบจัดนังโกนสงวนปีใสเรียนทอวิในก็มันจำกำกระคลังนะดาวตันหาเมียดาใบดาปราธนาคลังจองบานโพกตรอบดอยกำลังตกกรวนใจเกโกนปรสไรอ้อยโกนเรียนโซดบานเจดัง
อาบ้านตีปังขนองโลกไก่เรียบกู้แพรยีนังสวามัยตามฉบับประปัยในปีโบราณนึกสังคำทาคลุนจักเตอร์รุมปังดาลเตอโกนกาลยานทามกจีจุยคลุนบิงบานก่อสมระปราณพลิกอัตมาลุกดาลคลุนจักกำลังถอยเตอร์บ้านต่อสลดนังสังคาก่อจับตังเรียนโสดโทอาไอรูปกายาเด็กดูลหายรุมปังตะเลโกนปรสัยบานปได้ประปนเทอกันตาเอ้ยเกคำโรคสีเทอประเงยเปรอะเอ้ยนิหายกู้อะนิจาโกนเอ้ยนิหายกรรมมาปกมาได้สมานท่ารูปกายเมียนคลำซาขมียนโทอะนิจังนังตกขาไอเล่านิหนาจะเจรีเชียทิจกจับสับเรียงกายเทอเอาอยรูปมาได้ตกกรามเกลียตมดังบานทอนามกเพียวเนียกาคลวนเนาจีทเวประแหรมปังอาจาอ้อยปดโทตรอจีกะหึงสดับมันฉบะคลวนไอ้มันแดลยุลโทเปรียตกเจียลือฉบะทามันเตรมันบานหัดกายวิจาชัดอ้อยบานสจรัตตตามพลื้อเอาวาดเปรียปดเปลี่ยนประดาไอ้เล่าแถลคลวนเจ็ดมรณาชาละคราชีวิตประพฤติตามกรรมโจเนจจำนำกิดปิจารณาควักควันโกทล่องสัตอัตตรอบเชียอัตเมียนนานาจินเนอออยลายดำปูยังนาพลายกาอย่างนั่งโจเนจบานดังเปรนิอหายบาเนจเพอบาตกเนจอัตสบายบ่นนอมศกออยกูสะละบองเมือ